碰上你，望見到皺眉，是我幻想得太完美。小姐你點會可以瞬間改變？點解最初我將你睇高一線？要拖手至發現你根本冇嘢掂，夢中女人不見。Where's my dream girl, dream girl? You're my dream girl, baby girl. Where's my dream girl, dream girl? Where you at, baby girl? You're my world. 我終於揾到 dream girl 嘅 dream girl，佢好鬼得意，最中意同我 SMS 1個小時7次，問我喺邊做緊啲乜，啲問題好鬼心散，問完我先至會覺得哇好似審犯，但係佢的確特色出色，加埋有少少母親本色，所有嘅食物佢唔想食就係對身體健康冇益，但係基本上冇乜嘢食物佢係想食，所以喺飯台每餐都係紅蘿蔔同青菜，我好感慨佢係咪白兔嘅後代？好彩我哋用同一個電話台，所以每晚傾電話傾1個世紀咁耐，由遠古傾到未來，條脷都生滿青苔。唔小心講起舊愛呢招真係厲害，攞我個密碼去驗證，上 Facebook delete 所有異性，仲要問我你依家知錯唔知錯？望住佢我淨係知道乜嘢係面壁思過。從未觸摸得到你，仍舊多一些希冀，然後碰上你，望見到皺眉，是我幻想得太完美。小姐你點會可以瞬間改變？點解最初我將你睇高一線？要拖手至發現你根本冇嘢掂，夢中女人不見。Where's my dream girl, dream girl? You're my dream girl, baby girl. Where's my dream girl, dream girl? Where you at, baby girl? You're my world. 有人話男人最難忍，又好似有啲殘忍，我煩緊去彈緊我中意緊嘅女人，呢類人係世界上最昂貴嘅消費品，消費你時針分針，消費你真金白銀。不過男人都甘心去做個消費達人，好似明知會俾人搶嘢，就算佢搶幾多嘢，送花送樓送車，搶完仲要講多謝。鬼叫先生有需求，唔需要咁多要求，最緊要就想乜嘢大話都講得出口。好似狗見到骨頭，佢分咗手又轉頭，向你重新追求，你估佢真係咁鬼念舊？浪子回頭金不換，因為佢暫時未揾到新一半，有可能朝朝去等一個嬌女，可能用 QQ 去揾一個 QQ 女，無論幾美豔動人，拍拖耐咗就唔再吸引，冇一齊過嘅女人只係佢心目中嘅女神，以為人哋唔嫌棄個女仔就完美，但係到頭嚟原來係自己嫌棄人哋。所謂你揀人，人人揀你。從未觸摸得到你，仍舊多一些希冀，然後碰上你，望見到皺眉，是我幻想得太完美。小姐你點會可以瞬間改變？點解最初我將你睇高一線？要拖手至發現你根本冇嘢掂，夢中女人不見。Where's my dream girl, dream girl? You're my dream girl, baby girl. Where's my dream girl, dream girl?